హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. గుంటూరు ప్రజలందరికీ కూడా శ్రీకృష్ణ జన్మాష్టమి శుభాకాంక్షలు. ఇస్కాన్ గుంటూరు ఆధ్వర్యంలో 3 రోజుల పాటు ఈ కృష్ణాష్టమి ఉత్సవాలు మనం జరుపుకుంటూ ఉన్నాం. 29, 30, 31 తారీఖులో ఈ జన్మాష్టమి వేడుకలు జరపనున్నాము. రేపు కూడా ప్రత్యేకమైనటువంటి అలంకారాలు భగవంతునికి చేస్తున్నాం. ఎందుకంటే సెలవు కాబట్టి ఎక్కువ సంఖ్యలో భక్తులు మందిరానికి వచ్చే అవకాశం ఉంది. ఆ తర్వాత సోమవారం ఇస్కాన్ శ్రీకృష్ణ జన్మాష్టమి జరుపుకుంటూ ఉదయం 4:30కి మంగళారతితోటి మొట్టమొదటి దర్శనం ప్రారంభమవుతుంది. తర్వాత 8 గంటలకి శృంగార దర్శనం అంటారు. భగవంతునికి నూతన వస్త్రాలతోటి అలంకారం, నూతన ఆభరణాలు, తర్వాత చక్కటి రకరకాలైనటువంటి సుగంధభరితమైనటువంటి పుష్పాలతోటి అలంకారం ఉంటుంది. కనులు ముందుగా ఉంటుంది. అందుకని 8 గంటలకి ఈ దర్శనము భక్తుల యొక్క దర్శనార్థం మనము ఏర్పాటు చేస్తున్నాము. తర్వాత రోజంతా కూడా దర్శనార్థం వచ్చేటువంటి భక్తులకి తీర్థప్రసాదాలు వితరణ జరుగుతుంది. తర్వాత కృష్ణుని యొక్క లీలామృతం అంటే జన్మాష్టమి యొక్క విశిష్టత ఏమిటి, ఎందుకు జన్మాష్టమి జరుపుకోవాలి, ఎందుకు జన్మాష్టమి రోజున కృష్ణ దర్శనం చేసుకోవాలి. చాలామంది సంవత్సరంలో ఒకరోజు ఆ జన్మాష్టమి రోజే దర్శనానికి వస్తారు. జన్మాష్టమి రోజు దర్శనం చేసుకుంటూ వచ్చే లాభం ఏమిటి, అది కూడా భక్తులకు తెలియజేస్తాం. భవతో దర్శనం యస్యాద్ నా పునర్భవ దర్శనం అన్నారు భాగవతం. అంటే భగవంతుని దర్శనం చేసుకోవడం అంటే ఇంకా భవ దర్శనం లేదు. భవ అంటే జన్మ మృత్యు జరావ్యాధి లేక దర్శనం. ఇంకా కనీసం సంవత్సరంలో ఒక్కసారన్నా ఆ భగవంతుని యొక్క దర్శనం చేసుకుంటారు. ఎందుకంటే భక్తులకు ప్రతిరోజు పండగ. కేవలం ఈ ఉత్సవాలు ఇస్కాన్ నిర్వహిస్తూ ఉంది కొత్త వారిని ఆకర్షించడానికి కోసం, అసలుకి గుడికి రాని వారిని ఆకర్షించడానికి కోసం. అందుకని దీని గురించి ప్రచారం చేస్తాము, కరపత్రాలు ముద్రిస్తాము, ప్రెస్ మీట్లు పెడతాము. ప్రజలందరికీ ఈ సందేశం తెలియాలి, ఈ ఉత్సవాల గురించి సమాచారం అందాలి, వాళ్ళు అధిక సంఖ్యలో మందిరానికి రావాలన్నటువంటి సంకల్పం. అందుకని తత్వ విచారణతోటి కూడినటువంటి ఉపన్యాసాలు, సంకీర్తనలు, తర్వాత 4 గంటలకి ఆ కృష్ణ యొక్క లీలను పురస్కరించుకొని ఉట్లోత్సవం, తర్వాత రాత్రి అది చాలా ముఖ్యమైనటువంటి ఘట్టం ఈ కృష్ణాష్టమి వేడుకల్లో. రాత్రి 11 గంటలకి అంటే కృష్ణుడు జన్మించినటువంటి గడియల్లో కృష్ణునికి ఆ ఉత్సవమూర్తులకి, రాధాకృష్ణుని యొక్క ఉత్సవమూర్తులకి మహాశంఖాభిషేకం నిర్వహింపబడుతుంది, మహా ఆరతి ఉంటుంది. తర్వాత ఆ ఉత్సవమూర్తులకి, రాధాకృష్ణుని యొక్క ఉత్సవమూర్తులకి మహాశంఖాభిషేకం నిర్వహింపబడుతుంది, మహా ఆరతి ఉంటుంది. తర్వాత భక్తులు ఉపవాసం ఉంటారు, ఆ రోజంతా ఉపవాసం ఉంటారు రాత్రి వరకు. చాలామంది భక్తులు నీరు కూడా తీసుకొని, చాలామంది భక్తులు నీరు తీసుకొని కొంతమంది ఉండలేని వాళ్ళు, వాళ్ళకి అనుకల్ప ప్రసాదం అని చెప్పి కేవలం ధాన్యం లేకుండా ధాన్యరహితమైనటువంటి ప్రసాదం ఆ రోజు వాళ్ళకి ఇస్తారు. ఉపవాసం ఉంటారు. మిగతా వాళ్ళకి మామూలుగా ధాన్యంతో కూడిన ప్రసాదం ఇస్తాం. తర్వాత 31వ తారీఖున జన్మాష్టమి ఎంత విశేషమో అంతే విశేషమైనటువంటి కార్యక్రమము మన ఇస్కాన్ సంస్థాపకాచార్యులు ఏసీ భక్తివేదాంత స్వామి శిల ప్రభుపాదుల వారి 125వ వ్యాస పూజ మహోత్సవము, ఆవిర్భావ వ్యాస పూజ మహోత్సవం. ఆ రోజు కూడా 8 గంటలకి శృంగార దర్శనం ఉంటుంది. తర్వాత ప్రభుపాదుల వారు ఈ జగత్తుకి ఏం చేశారు, ఆయన ఇచ్చినటువంటి బహుమానాలు ఏమిటి, ఆయన ఏమి ఇచ్చారనేది చాలామందికి ఇంకా మన భారతదేశంలో తెలియదు. మన భారతీయ సంస్కృతి, సాంప్రదాయము, సనాతన ధర్మం, దాన్ని ఈ సముద్రాలు దాటించి, దేశాలు దాటించి, దేశం దాటించి విశ్వవ్యాప్తం చేసినటువంటి మహోన్నతమైనటువంటి వైష్ణవ ఆచార్యులు శిల ప్రభుపాదుల వారు. అందుకని ఆయన యొక్క 125వ ఆవిర్భావ మహోత్సవం. ఆ రోజు కూడా ఆయన ప్రభుపాద లీలామృతం ప్రవచనాలు ఉంటాయి. తర్వాత ప్రభుపాదుల వారి ఉత్సవమూర్తికి అభిషేకము, మహా ఆరతి, జన్మాష్టమి, తర్వాత ప్రభుపాదుల వారి వ్యాస పూజను పురస్కరించుకుని ఆ రోజు అందరికీ కూడా సంపూర్ణ ప్రసాద వితరణ, ఎంతమంది వచ్చినా కానీ ఆ రోజు ప్రసాద వితరణ జరుగుతుంది. ఈ కార్యక్రమాలు ఉన్నాయి. తర్వాత ఆ రోజు 4 గంటలకి 31వ తారీఖున ప్రభుపాదుల వారి విగ్రహం ఊరేగింపు కూడా, దాన్ని ఏమంటారంటే పారువేట ఉత్సవం, దాని పరిక్రమ ఉత్సవం. ఆయన విగ్రహం తీసుకుని ఊరేగింపుగా తీసుకెళ్తాం. అందరూ కూడా దర్శనం చేసుకుంటారు ఆ మహానుభావుని అన్నటువంటి ఉద్దేశంతో సంకీర్తనతో తీసుకెళ్తాం. ఈ రకంగా 3 రోజుల కార్యక్రమాలు ఆబాల గోపాలంగా ఇస్కాన్ గుంటూరులో జరగనున్నాయి. అందుకని ఇస్కాన్ గుంటూరు
పుర ప్రజలందరికీ కూడా, జిల్లా వాసులందరికీ కూడా ఇస్కాన్ గుంటూరు తరపున ఆహ్వానం పలుకుతూ ఉన్నాం. మీరందరూ వచ్చి ఈ కరోనా నిబంధనలు పాటిస్తూ, అది కూడా ముఖ్యంగా మీరు గమనించాలి. అందరూ మాస్కులు వేసుకొని రండి, శానిటైజ్ చేసుకోండి. ఇక్కడ శానిటైజర్స్ కూడా పెట్టాము. సోషల్ డిస్టెన్స్ కూడా మెయింటైన్ చేయండి. మెయింటైన్ చేసి ఈ ఉత్సవాలు సురక్షితంగా, ఆనందంగా, శుభకరంగా, ఒక ఆధ్యాత్మిక వాతావరణంలో ఈ కృష్ణ జన్మాష్టమి ఉత్సవాలు మనందరం కూడా జరుపుకుందాం. మరొక అందరికీ కూడా ఆహ్వానం తెలుపుతూ, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే.